Truck malkhung bai thutaiwi jagano thwinani nangkha khoroksa sikla. O uanama singcha koktwma phai sokphaikha Lembuksora amchaini Bukjor sub center ganao. Truck malkhung bai thutaiwi langma chonani nangkha sikla khoroksa. Tei khoroksa khai tabuk GB saknai nogo sak naijagwi tongo. Phiyaba romjakkha truck driver tei bini logio kwrwngjakrokno. Borokno tini court o bahai no tisajakkha. Lembuksora outpost ni police borokno romkha, romjaknai rok wngkha Shekhor, Biswajit tei Golok, Gopal, Rajesh Bil tei Haricharan Bil. Truck driver ni mung wngkha Rajesh Bil tei buphani mung wngkha Haricharan Bil. আমি কালকে লোড গাড়ি নিয়ে যাইতেছিলাম লেম্বুছড়া থেকে ওই বাগবাড়ি রোডে। তারপর টার্নিংটার মধ্যে বাইকটা স্পিড আছে আর কি। আমি সাইডে নামাইছি চাক্কা, তারপরেও মানে লাগাইতে চাই না সেটা। তোমারটা কিহের গাড়ি আছিল? বালু, ইটের গাড়ি। তুমি কই থেকে কই যাইতাছিলা? কলাগাছিয়ার থেকে গান্ধীগ্রাম যাইতেছিলাম। আচ্ছা। তো পরবর্তী সময় যখন অ্যাক্সিডেন্টটা হয়, তুমি পুলিশের কাছে আইয়া ধরা দিছো না পুলিশ তোমারে গিয়া বাড়িতে ধরে আনছে? আমি স্যার দৌড়ে মালিকের বাড়িতে গেছি, মালিকের পরে মিটিংয়ে আসলো, তারপরে আইসে, আইসে পরে বসে কথা হয়েছে, বাড়িতে যেতাম। নাম কি মালিকের? উজ্জ্বল ঘোষ। তোমার নাম কি? রাজেশ বিল। হ্যাঁ? রাজেশ বিল। কতদিন ধরে তুমি গাড়ি চালাইতেছো? 5-6 বছর। আচ্ছা। মালিকের বাড়ি কোন জায়গায়? গান্ধীগ্রাম। গান্ধীগ্রাম কোন জায়গায়? এই ঘোষপাড়া। তোমার গাড়ির কাগজপত্র ঠিক আছে নি? ফিটনেস, ইন্স্যুরেন্স? ঠিক আছে। তোমার বাড়ি কোন জায়গা? শেষুড়ি। শেষুড়ি।